ครับ สวัสดีครับ มื้อนี้พ้อกันอยู่บวกครับ มื้อนี้กลับมาพ้อกันแล้วครับ ว้าว นิพนธ์พามาส่อนฮวกครับ ส่อนลูกเขียด ตัวใหญ่เติบอยู่นี่ ลูกเขียดอันนี้ หัวกะมาครับ ได้ฮวกกบครับ หนองบัวควายนอนครับ เนี่ย กบแห้งเลย พอดีเป็นอันนั้นเนาะ ตัวใหญ่เลย ตัวใหญ่ เด้ ตัวใหญ่ ไป มาเบิ่งครับมื้อนี้ กลับมาเด้อครับ กลับมาเบิ่งส่อนฮวกครับมื้อนี้ ถืกอยู่ โอ้ บ่ถืกบาดละหลายนะ ฮวกจัง อันนั้นฮวกเขียดเหลืองจ้ะ ฮวกเขียด ฮวกเขียดเหลืองอัน ส่อนฮวกของยายพล บาดนี้แฮงหลาย แนวนี่ เบิ่งใกล้ๆ ซะก่อนครับ เบิ่งใกล้ๆ กบเด้นี่ โอ้ นี่ เป็นบวกกลางโคกเนาะ คราวเดียวพอออมแล้วครับ เอ๊ะ มาขอนอยู่เจียนี่เนาะ ฮวกใหญ่ครับ ขี้ดินอันนี้ เก็บเอาก็ก่อนหัน โอ้ เขียดเหลือง เขียด นั่น กบน้อย เป็นคาตัวนี้ อย่างนั้นเราขึ้นอีหลี ได้ขึ้นอีหลี ไปอยู่อันเลิกๆ กันบ่ เลิกก้อนหินออกครับ ฮวกเขาก็ได้แหละครับ เนี่ย แต่ตัวใหญ่ครับ ว้าว เนี่ย ชูรสน้ำปลาปลาแดกครับ ใส่เลย พุ่น เดี๋ยวพ่อนอนใส่ขี้อยู่ ทันได้แล้วอยู่ครับ เรายังเฮ็ดทันแล้วอยู่ พุ่น เราเฮ็ดถ่าเรา พอดีเราเฮ็ดแล้วครับ ผักอันนี้ใส่พร้อมกันเลยบ่แม่ พร้อมกับพร้อมกันครับ ใส่พร้อมกันเลยแล้วว่า เน้นผักหลายๆ ครับ ฟดแล้วครับ ครับ ก็ขอบคุณหลายๆ เด้อครับ ที่อยู่นำกันจนจบเนาะ ตั้งแต่ไปส่อนฮวกพุ้น แวะพาไปส่อนฮวกครับ ไป พ้อกันใหม่คลิปหน้าครับ กินข้าวซะก่อน เดี๋ยวสิกินซะก่อน คลิปนี้เอาส่ำนี้ล่ะ พบกันคลิปหน้าครับ สวัสดีครับ